เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ๋ สื่อไปถึงส่วงใน เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญ อนตายสายเกินแก้กรรม เข้าวัดยามเป๋น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป๋นผลบุญหนุนนำ เข้าวัดยามเป๋น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ขอนอบน้อมแด่พระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน ขอถวายความเคารพ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้บังเกิดมีแก่พุทธศาสนิกชนตังหลาย ตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุวัดฝายหิน หลังมหาวิทยาลัยเจียงใหม่ ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้สาระธรรม เสียงธรรมวัดสะหลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสะหลีโสดา พระอารามหลวงจังหวัดเจียงใหม่ เป๋นผู้มาดำเนินรายก๋าน เป๋นตั๋วแตนของคณะสงฆ์วัดสะหลีโสดา พระอารามหลวง และคณะพระธรรมจาริก ตี้ได้มาดำเนินรายก๋านในวันนี้ก็ได้มีโอกาสได้มาปะมาปบกับป้อแม่ปี้น้องศรัทธา ต้านสาธุชน พุทธบริษัทตังหลาย แถมวาระนึ่ง วันนี้เป๋นวันพระ เป๋นวันธรรมสวนะ ตี้ญาติโยมได้มาทำบุญในช่วงเทศกาลเข้าพรรษา เทศกาลทำบุญของปี้น้องจาวล้านนาไทยของเฮา โดยตี้ได้มาปะมาปบกั๋นในวัดวาอาราม ช่วงวันศีลวันพระ ก็เป๋นบุญเป๋นกุศลตี้ได้มีโอกาสสั่งสมบุญบารมีในช่วงเทศกาลเข้าพรรษาก็ดี เทศกาลตี้ได้เป๋นก๋านสั่งสมบุญกุศลตี้ญาติโยมตังหลายจะได้มาสร้างบุญสร้างบารมี วันนี้ก็เป๋นวันอังคารตี้ 27 สิงหาคม พุทธศักราช 2567 ป๋นวันศีลวันพระ อาตมาภาพก็ว่าจะได้เอาพระรสธรรมมาเตสนา เอามาแสดงธรรมหื้อกับปี้น้องต้านสาธุชนตังหลายตี้มีโอกาสได้พักในวันพระวันศีลในวันนี้ เปื้อจะได้สดับฮับฟังธรรมะอันเป๋นธรรมมงคล เปื้อเป๋นสิริมงคล ในช่วงเข้าพรรษานี้ก็ยังบ่ได้เอาพระธรรมเตสนามาเตสน์เตสนาหื้อกับปี้น้องศรัทธาตังหลาย เปื้อได้เป๋นมังคละ เป๋นกุศลส่วนบุญ ตี้จะได้หื้อปี้น้องศรัทธาตังหลายได้สดับฮับฟังกั๋น แต่ว่าในต้นรายก๋านวันนี้จะเตรียมธรรมเตสนาสักกำ แล้วก็ปี้น้องต้านผู้ฟังตังหลายก็เตรียมตั๋วได้สดับฮับฟังพระธรรมเตสนากั๋นสักกำก่อนเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ต่อไปนี้จะเชิญชวนศรัทธาญาติโยมตังหลายได้สดับฮับฟังพระธรรมเตสนาในวันพระ วันธรรมสวนะเดือน 11 เหนือ ลง 8 ค่ำ พร่ำว่าได้วันอังคารตี้ 27 สิงหาคม พุทธศักราช 2567 ก็เจิญไหว้พระไปพร้อมกั๋นเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เชิญทุกท่านได้สดับฮับฟังพระธรรมเตสนาในท่ามกลางสายฝนก่ำลังตกลงมา ทะถ่างลงมาทั่ววัดศรีโสดาพระอารามหลวงจังหวัดเจียงใหม่ ก็เป๋นฝนหาใหญ่หาหลวงเหมือนกั๋นเน่อ ศรัทธา น้ำฝนน้ำฟ้าน้ำธรรมกำสอนก็มาพร้อมกั๋นเนาะ พรหมมาเลย ท้าวมหาพรหม ต๋นเป๋นใหญ่ในฟากฟ้า จื้อสหัมปติ ต้านก็มาไหว้นาลงมาสู่โลกโลกี มากระตำมัญจุลีขับไว้ แด่พระสัตถาแก่นไท้ยอดใหญ่ญาณ ว่าสัตว์ในโลกสงสารลุ่มใต้ อันได้อบรมกุศลไว้ก็หากยังมี ขอเจิญพระมุนี จุ่งมีพระกรุณาผายโผดเตสนาธรรม ดวงวิเศษอันรุ่งโรจน์ เพื่อสงเคราะห์หมู่ประชา ขอลูกศิษย์พระสัตถาต๋นผันแผ้ว นั่งธรรมาสน์แก้วแล้วเตสนาธรรม อันมหามูลสัตถาจัดแต่งไว้ หากดูงาม จุ่งเตสนาธรรมโผดมวลหมู่ เหล่าเจ้าข้า อันอยู่ถ้าก้อยดาฟัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ คิชฌะกูฏเต ปัพพะเต เตนะ โข ปะนะ สะมะเย อะยัสมา อานันโท อะปาฏิโก โหติ อิทัง สุตัง ทิพพะมันตัง ภะคะวา วิหะระติ คิชฌะกูฏัง ปัพพะตัง อะทิรัฏฐัง ราชะคะหะ อะโหสิ สาธะโว ดูราสะปุริสะตังหลาย ยังมีสมัยกาละคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็สถิตอยู่สำราญเตื้อเหนือดอยคิชฌกูฏอันมีตี้ไกล เวียงราชคหนครตี้นั้น ในกาละคำนึ่ง มหานันทะเถรเจ้าต๋นมีอายุ ก็ได้ทรงพยาธิโรคาอันหนักก็มีแล เมื่อนั้น พระพุทธเจ้าก็เสด็จไปสู่สำนักมหาอานันทะเถรเจ้าแล้วก็นั่งอยู่เหนืออาสนะ อันมหาอานันทะเถรเจ้าหากผูกไว้ดีแล้ว พระพุทธเจ้าก็กล่าวว่า ดูราอานันทะ ตวง อันว่าตานาปาติโก อันว่าพยาธิโรคาตังหลายฝูงนั้นก็บ่หยุดหย่อนผ่อนไม้แควน แก่ต้านจะลือ อภิกามันติ หรือว่าพยาธิโรคาอันเป๋นทุกขเวทนามากนักนั้น ยังบ่หยุดหย่อนผ่อนไม้แควน แก่ต้านจะลือ อภิกาโมสานัง รู้ว่าพยาธิโรคาแห่งต้านนั้นหากบ่หยุดหย่อนผ่อนไม้แควน แก่ต้านจะลือ พระพุทธเจ้าก็กล่าวแก่อานันทะเถรเจ้า สันนั้นแล้ว อันทา ในกาละนั้น มหาอานันทะเถรเจ้า ต๋นมีอายุก็ย่อมือไหว้ พระพุทธเจ้าก็กล่าวว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า อาปาทา อันว่าพยาธิโรคาอันเดือดเนื้อร้อนใจ๋ เป๋นทุกขเวทนามากนัก ก็บ่ถอยไม้แควนแก่ผู้ข้าจะแล โส อาปาโท อันว่าพยาธิโรคาอันนั้นก็บ่หยุดหย่อนผ่อนลงแก่ข้าพระพุทธเจ้า สักหน่อยนึ่งจะแล มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนั้นแล้ว อิมัง สลากาลีวิจาสุตัง พระพุทธเจ้าก็กล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวัง อันว่าต้านจุ่งสนามจ๋ำจื้อไว้ ยังสลากาลีวิจาสูตรอันนี้หื้อเป๋นคุณแก่ต้านเต๊อะ ในเมื่อต้านจ๋ำไว้หื้อมั่นคงดังอั้น ก็จักเป๋นประโยชน์นะมากนักแล กันว่าต้านสังวาสสวาธิยายยังกาสลากาลีวิจาสูตรนี้ไปจะใจ๋ ก็จักเป๋นป๊นจากพยาธิโรคา พยาอันสะดุ้งตกใจ๋กั๋ว หนังหัวปองสยองเกล้า เส้นขนลุกนั้นจะแล ต้านก็จักมีเตจะฤทธิผาบแป๊ศัตรูตังมวล โดยอานุภาพสลากาลีวิจาสูตรอันนี้จะแล จตุนังปริสานัง ภิกขุนัง ภิกขุณีนัง อุปาสกานัง อุปาสิกานัง อัฏฐาทายะ สุขายะ หิตายะ อานันทะ สัมมาสัมพุทโธ สลากาลีวิจาสุตตัง เตสิตัง ดูราอานันทะ อันว่า สลากาลีวิจาสูตรดวงนี้ อันพระพุทธเจ้าตังหลาย หากเตสนามาจุต๋นจุพระองค์ ยังเป๋นกำโดยประโยชนะอันผาเสริฐล้ำเลิศ อันยิ่งนัก เพื่อเป๋นสุขะประโยชนะ เป๋นบุญเป๋นคุณแก่สัตว์ตังหลาย ตังสี่จ๋ำปวก คือภิกขุ ภิกขุณี อุปาสกา อุปาสิกา ในภาวะนี้และภาวะอันจักมาไปหน้า ตราบต่อเต้าเถิงนิพพานเจ้า อันบ่ฮู้เฒ่าฮู้ต๋ายนั้นแล วิปัสสี อานันทะ สัมมาสัมพุทธัสสะ อิมัง สลากาลีวิจาสุตตัง ภาสิตัง กากุสันทัสสะปิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สลากาลีวิจาสุตตัง โก Konāgamanassapi anantā sammāsambuddhassa imaṃ salākalīvijāsuttaṃ bhāsitaṃ mayampi anantā sattānīmānā etarahi sammāsambuddhassa imaṃ salākalīvijāsuttaṃ. Ananto ดูราอานันทะ แม่นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสฮู้ไญยธรรมตังมวล โดยต๋นโดยดี เตียรย่อมเตสนายังสลากลีวิจาสูตรอันนี้แก่ปริษัทตังหลาย จุเมื่อเปื้อสังคหะ บ้านสังคหะ เมืองสังคหะ บ้านจองหอเฮือนสังคหะ รถรายวายานสีวิกาย ขับขี่ตังเรือกสวนไร่นา กามเขตตี้อยู่ตี้กิ๋น ตังข้าวน้ำเงินคำ ข้าวเปลือกข้าวสาร งัวควายจ๊างม้าหมูหมาเป็ดไก่ และคนตังหลาย หื้อป๊นจากอุปัทวะกังวลอันตราย ตังหลายตังมวลนั้นมากนักแล แม่นว่าพระพุทธเจ้าต๋นจื้อเวสสภู ต๋นเป๋นครูแก่โลก ได้ตรัสฮู้ยังอริยสัจธรรมตังสี่ คือว่าทุกขสัจจะและสมุทัยสัจจะ นิโรธสัจจะและมรรคสัจจะ เตียรย่อมเตสนายังสลากลีวิจาสูตรอันนี้เป๋นต้น หื้อได้เถิงยังมรรคผละสกโมคคะ คือเมืองฟ้าเมืองคน มีนิพพานเป๋นยอดนั้นแล แม่นว่าพระพุทธเจ้ากกุสันธะต๋นประเสริฐกว่าโลกตังสาม อันตรัสฮู้ยังธรรมตังมวลโดยต๋นโดยดี หาปุคคละผู้จักเปรียบเทียมบ่ได้แล พระพุทธเจ้ากกุสันธะต๋นนั้นเตียรย่อมเตสนายังสลากลีวิจาสูตร ดูราอานันทะเถรเจ้า แม่นว่าพระพุทธเจ้าโกนาคมนะต๋นตรัสฮู้ยังไญยธรรมและจตุราริยสัจธรรมตังสี่ ก็เตสนายังสลากลีวิจาสูตรดวงอันประเสริฐนี้ กระตำยังตานะ ศีล ภาวนา ปารมีไปใจ๊ใจ๋ หื้อได้เถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ แม่นว่าพระพุทธเจ้าต๋นจื้อกัสสปะเกิดมาเป๋นพระในโลกนี้ ได้ตรัสฮู้ยังไญยธรรมตังมวลโดยดีโดยต๋นสิ่งเดียว มีทุกขสัจจะและสมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลก พระพุทธเจ้าต๋นนั้น ก็เตสนายังธรรมสลากลีวิจาสูตรอันนี้เปื้อหมู่ถูกขุนนาง ยังหมู่คนและเตวดาอินตาพรหมตังหลาย หื้อเป๋นปัจจัยแก่อัฏฐังคิกมรรค อันมีองค์แปดจ๋ำปวก มีโมกขธรรมอันต๋น อันได้นำต๋นตั๋วออกจากภาวะสงสาร หื้อได้เถิงนิพพานนั้นแล อานันโท ดูราอานันทะ มะยาปิ แม่นว่าต๋นตั๋วพระตถาคตะอันตรัสฮู้ยังธรรมตังมวลโดยต๋น อันเป๋นถ้วนสี่ในกาละบัดนี้ พระตถาคตาก็เตสนา ยังสาลากาลิวิจสูตรวังอันประเสริฐนี้ เปื้อหื้อเป๋นกุณ เป๋นผละนาบุญ แก่คนและเตวดาตังหลาย อินตาพรหม หื้อเป๋นกุณแก่จตุปริษัทตังสี่จ๋ำปวก ตั้งแต่กาละบัดนี้ ตราบต่อเต้า 5,000 วัสสา เปื้อจักยกยอ เปื้อจักยกยอเอาสัตว์ตังมวล ออกป๊นจากโอฆาวัฏสงสารได้เถิง ยังนิพพานเวียงแก้ว หันหาเสี้ยนหาหนาม โจ๋รมารบ่ได้หาจะละ พยาธิมรณะบ่มี อุปัทวะกังวลอันตรายบ่ได้เตียนยอม หาพยาธิโรคาศัตรูบ่ได้แล มีจิตใจ๋อันตั้งมั่นและวิสารตาองอาจในต้ามกลาง ยังหมู่ปริษัทตังสี่บ่ฮู้เข่งขามสักอัน ก็โดยเตจะธรรมอันนี้แล ได้จื้อว่า ธรรมเวทนิยกรรม ผากฏหันต่อหน้าตันต๋าบัดนี้แล แม้นอินตาธิราชเจ้าฟ้า ต๋นเป๋นเจ้าแก่เตวดาตังหลาย แต่เดียนเอาแต่สำนักแห่งพระตถาคตาได้แล้ว ก็สังวาสสวาธิยายไปจุวันบ่ขาดจะแล อานันโต ดูราอานันทะเถรเจ้า อันว่าสาลากาลิวิจสูตรวังประเสริฐนี้ หากได้ยังอุทุลา ตุทุลา อุลุลา ตันดุลา มัทธุลา บุพพาลา กะละลาติ ดังนี้ได้จื้อว่าสาลากาลิวิจสูตรแล ดูราอานันทะเถรเจ้า โย โกจิ ปุคคโล อันว่าปุคคละผู้ใดได้ถือเอายังสาลากาลิวิจสูตร อันเป๋นตี้จั้งตี้เปิ้น อันว่าปุคคละผู้ใดได้ก็ดี คือว่าต๊าวพญามหากษัตริย์ และเสนาอามาตย์นักปราชญ์เจ้าอาจ๋ารย์ พราหมณาคหบดีได้สร้างได้เขียนยังสาลากาลิวิจสูตรอันนี้ เอโก อัคคะระโต วา เต้าแต่อักขระตั๋วนึ่งก็ดี ปาทะโต วา แต่บทนึ่งก็ดี โส ปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนจักต๋ายด้วยสัตตะริสารอันเกิ่งคาบหยาบจ๊ากล้าคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวร้าย ควายร้าย จักเข็บแมงป่องตั๋วร้าย เสือหมีตั๋วร้าย หอกดาบน้ำไม้ค้อนก้อนดิน แต่หอกดาบและทันตกรรม มันเกิดแต่ต๊าวพญาก็ดี โดยเตจะบุญแห่งสาลากาลิวิจสูตร หากรักษาเป๋นตี้ปันเตา เอาเสียยังภัยยะตังมวลแล โย ปุคคโล อันว่าปุคคละผู้นั้นก็อยู่สวัสดี บ่มีพยาธิอันใดแล เต้าเว้นเสียแต่กรรมวิบากภายหลัง หากได้กระทำแก่กั๋นในอเนกชาติอันนานนับบ่ได้ เป๋นกรรมเป๋นเวรแก่กั๋นไปมาในภวะสงสารอันหาเก๊าหามูละบ่ได้แล ธรรมปัฏฐาน ปัฏฐานะสังฆาปัฏฐานะ หื้อเขาอยู่สวัสดี มีลาภะเตจะ ผาบแป๊ข้าศึก ส สัตตะโลตังมวล หื้อประกอบไปโดยธนะปัญญา ตราบต่อเต้าเถิงนิพพานแล นะ หุตตะสัตตะสังรักขัง กะตัง ภะวิสสะติ ปะตะสันติสังรักขัง กะตัง ภะวิสสะติ นะระโสตัน สันตะสังรักขัง กะตัง ภะวิสสะติ นะคานะสันตะสังรักขัง กะตัง ภะวิสสะติ นะกายะสันตะสังรักขัง กะตัง ภะวิสสะติ ตะถา อุตตะรัง นะ รัพภะติ ดูราอานันทะ โย ปุคคะโล อันว่าปุคคละผู้ใดน้อมใจ๋เข้าไปสู่ธรรมเตสนาอันนี้ โดยสัจจะคารวะครบยำน้อมจิตใจ๋ติดต่อเถิงธรรมเตสนาแห่งพระตถาคตะ ดวงผาเสริฐนี้ในกาละจุเมื่อก็ดี แม้นว่าเคราะห์อุบาทว์พยาธิโรคา อันเกิดมีในตั๋วต๋นตังมวลก็ดี ภัยกังวลอันตรายตังหลายก็ดี เป๋นตุ๊กข์โดย อันหาเข้าของสัมปัตติบ่ได้ก็ดี แม้นสะดุ้งตกใจ๋ กั๋วโดยภัยตังหลาย แต่เส้นขนลุกเส้นนึ่งก็ดี อันว่าเคราะห์อุบาทว์กังวลอันตรายตังหลาย ก็จักระงับกับหายไปเสีย แต่ปุคคละผู้นั้นบ่อย่าจะแล ด้วยเตจะธรรมสาราการีวิจาสูตรวังผาเสริฐนี้ พระตถาคตะนี้หากได้รักษาปุคคละผู้นั้น หื้อได้ริมาก้าคืนเข้าของสัมปัตติไหลหลั่งมา มั่งมูลตุ้นเต๊าทะถังเข้ามาตุ๊กค่ำเจ๊า ได้อยู่สุขสวัสดีจุเมื่อจะแล ดูรานันทะ ผู้ใดได้มีเครื่องปู๋จาสิ่งนานาต่างๆ เป๋นต้นว่า อันได้ปู๋จาสักการะยังรสธรรมเตสนาสาราการีวิจาสูตร ดูราอานันทะ ปุคคละผู้ใด ได้มีเครื่องสักการะปู๋จาพระรสธรรมเตสนาดวงประเสริฐนี้มีต้นว่า ไม้ก๊ำสะหลีใหญ่น้อย หน่อกล้วย หน่ออ้อย กล้วยเครือ เป๊าเครือ จ้อขาว 108 ผืน ตุงขาวเต้าคิงตั๋วนึ่ง สาดใหม่ หมอนใหม่ น้ำต้นใหม่ หม้อน้ำใหม่ ใส่น้ำ ข้าวเปลือก ข้าวสาร บอกน้ำ บอกทราย ข้าวเปลือก ข้าวสาร โก๋งสายใจ๋ตังแปด คือว่าโก๋งเงิน โก๋งคำ โก๋งแก้ว โก๋งเบี้ย โก๋งหมากพลู โก๋งเตียน โก๋งข้าวตอกดอกไม้ โก๋งหมากเมืองมูลี สี่สายเต้าคิง ผางประทีป น้ำมันปัจจัยเงินคำมาตั้งไว้ สู่มุขขีฐานส่องหน้า พระแก้วเจ้าตังสามประก๋าน ข้าวเปลือก ข้าวสาร ประทีป สี่สาย น้ำมัน ข้าวตอกดอกไม้ ลำเตียน หื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์เตสนา ยังสาราการีวิจาสูตรวังอันประเสริฐนี้ ไปสังคหาสืบจะต๋า บ้านจะต๋าเมือง วัดวาอารามจะต๋า เงินคำไร่นากามเขตจะต๋า ถุงเป้งถุงควัน สืบจะต๋าคนญิงจายตังหลาย สืบจะต๋าบ้านเมืองเวียง และจะต๋าวัดวาอารามตังหลาย ตัง 3 ปี๋ถัดกั๋น อย่าได้ขาดสายเต๊อะ บ้านเมือง หอเรือน วัดวาอารามตังหลาย ก็จักวุฒิจ๋ำเริญกั๋น กุ่งรุ่งเรืองมากนัก ก็โดยรสธรรมกำสอนแห่งพระตถาคตะ บ่อย่าจะแลสลากริวิจาสูตรวังนี้ ยังหื้อจ๋ำเริญโดยเข้าของเงินคำงัวควาย จ๊างม้าหากมีไว้แต่เก่า แล้วก็เป๋นดีมั่นแก่นแน่นหนา บ่หยุดบ่หย่อนผ่อนสักเตื้อ ซ้ำบัวละมวลมีใหม่ไหลมาแถมอันเก่า มีหมากเต้าปันปูน ดูตั้งใจ๋เตตาน บ่ฮู้บกบางสักคาบสักอย่างจะแล เถิงกาละเมื่อเฒ่าแก่ถอยก๋ำลังนั้นก็เสมอ เป๋นดั่งยังหนุ่มบ่ผ่อนยังก๋ำลังแรง เมื่อเตียวหนตางไก๋ได้ 10 โย เมื่อเตียวตางไก๋ได้ 60 โยจนะ ก็จักไปรอดไปเถิงจุติก็โดยเตจา สลากริวิจาสูตรธรรมดวงอันประเสริฐนี้ ปกปักรักษาปุคคละผู้นั้นจุภวชาติจะแล ยักโข วา ยักขินี วา ยักขโปตโก วา ยักขโปติกา วา นาโก นากี วา กันธัพโพ วา กันธัพพี วา กุมภัณโฑ วา กุมภัณฑี วา ปะทุตตาจิตโต ภิกขุนัง อุปาสโกนัง อุปาสิกานัง โคติยา ลักขยา หาวิหิงสายะ สุขาวิหารายาติ ดูราอานันทะ ส่วนอันว่ายักษ์ตังหลายและกุมภัณฑ์ กันธัพพะและนาคน้ำ พร้อมตังเสนามาตย์ตังหลายฝูง อันมีใจ๋เคิงคาบหยาบจ๊าสาหด ใค่กระตำโต้ษก็ดี เตนะ อุตัง เหตุดังอั้น พระตถาคตาก็อนุญาตไว้กำสอน อันจื้อว่าติปปามันตาสลากริวิจาสูตร ดวงประเสริฐนี้เป๋นเก๊าจะแล อิทะมะโวจา ภะคะวา ยัสมา อานันทะ ภะคะวะโต ภาสิตัง อะภินันติ วุฏฐาทิจา ยัสมาโต อานันโท กัณหา อาปาทา ตัฏฐาปะหิโน อายัสมาโต อานันโท จะ สะโส ภาปะโท อโหสิ ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณาอันมากนักก็เตสนา ยังสลากริวิจาสูตรอันนี้เปื้อหื้อแก่มหาอานันทะเถรเจ้าอันแล ส่วนว่ามหาอานันทะเถรเจ้า ได้สดับฮับฟังสลากริวิจาสูตรดวงประเสริฐ ก็ลวดบังเกิดใจ๋จมจื้นยินดีมากนักอันแล ประก๋านนึ่ง มหาอานันทะเถรเจ้าก็สนำจื้อไว้บ่ละเสียหื้อหลงลืมก็มีแล เอวัง กายะสะริโร นิทุกโข นิรุปัททโว นิโรโก นิภโย นิอันตรายโย ปะหุลาโภ ปะหุยาโส ปะหุปัญโญ ภะวันตุ เต สัพพทา อะถะโข ภะคะวา ในกาละนั้นพระพุทธเจ้าก็หันยังต้านมหาอานันทะเถรเจ้าป๊นจากพยาโรคะตังมวล เปียธิตังหลายก็มีเนื้อต๋นอันหล่องามโสภา วรรณะเปล่งรังสีกว่าเก่า มีอายุมั่นยืนยาว หาเปียธิโรคาทุกขเวทนา หาอุปัทวะกังวลอันตรายบ่ได้ หาผู้อันจักกระตำร้ายบ่ได้ก็มีหั้นแล ประก๋านนึ่งเล่า มหาอานันทะเถรเจ้าก็จะเดินไปเมตต๋ากุณาโผดสัตว์โลกตังหลาย แต่ติสาต่างๆ ก็เตียนย่อมมีลาภะสการมากนัก อันคนและเตวดาตังหลาย หากปู๋จาด้วยสัมปัตติเงินคำ ผ้าแผ่น ด้วยเตจะธรรมบุญคุณแห่งสาลากาลีวิชาสูตรวังประเสริฐ อันนี้บังเกิดก้ำจูต๋น หื้อมียศศักดิ์องอาจฉลาดด้วยปัญญามากนัก พระพุทธเจ้า ก็กล่าวแก่มหาอานันทะเถรเจ้าต๋นมีอายุว่า ดูราอานันทะ ตั้งแต่กาละวันนี้ไปไปนา ตวงอันว่าต้านตังหลายจุ่งอยู่ดีมีสุข ป๊นจากตุ๊กข์ตังมวล มีอายุมั่นยืนยาวแด่เต๊อะ ว่าอั้นก็มีแล ปะกาเสนโต ธัมมะปะริโยสะเน สาธิกาธัมมเตสนา โสตาปัตติผลา ตินิปาปุณิงสุปะหุจนา ส่วนอันว่าคนตังหลายมากนักได้ฟังรัสธรรมเตสนา อันดวงธรรมวิเศษก็ดับกิเลสตัณหาขาด แล้วก็ได้เถิงธรรมวิเศษประเภทว่าโสตาปัตติผลา มีอรหันตาเจ้าเป๋นต้น ปริโยสารก็มีวันนั้นแล สาลากาลีวิจาสุตตัง นิฏฐิตัง ขีญาสังวัณณนา อันวิเศษแก้ไขยังธรรมเตสนา สาลากาลีวิจาสูตรอันมีในทิพมนต์หลวงก็บังคมสมเร็จเสด็จ สาธุ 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 ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา ดีและอัจจะในวันนี้ก็หากเป๋นวันดี ทิถีอันวิเศษ เหตุว่าเป๋นวันเดือน 11 เหนือลง 8 ค่ำ พร่ำว่าเป๋นวันศีล วันธรรมสวนะ มหามูลศรัทธาตังหลาย ก็ได้สนงขงขวายตกแต่งน้อมนำมายังทุกภาคภูผาลาจาวดงดอกข้าวตอกดอกไม้ และลำเตียน เปื้อจักได้มาปู๋จายังราชธรรมเตสนา สลากริวิจสูตรดวงอันผาเสริฐ เปื้อหื้อเป๋นมังคละมงคลอันล้ำเลิศอยู่สุขสวัสดีแก่เจ้ามูลศรัทธาตังหลาย ในตีฆากาละบัดนี้ยามนี้ก็ได้ปู๋จาสักการะยังราชธรรมเตสนา หื้อได้เป๋นวุฒิก๋านจ๋ำเริญไปใจ้ๆ บุญกุศลตังหลาย อันได้ฐาปนาหื้อเป๋นตานนี้ จุ่งหื้อได้เป๋นเตจะบังเกิด อันเป๋นอามิสปู๋จาตานแล้ว ต้านตังหลายได้กระตำหื้อเป๋นอุปัตวะ หื้อได้เป๋นอุตตมะอุดมมงคลแห่งตานะปารมีตาน จุ่งหื้อได้มีบุญกุศลกับต๋นกับตั๋วไปจุภวะนุภวะใจ้ๆ ตั้งแต่มหุตกาละวันนี้ ยามนี้ไปจุ่งหื้อได้ปอยเปิกป๊นเสียยังอุปัตวะกังวลอันตรายตังหลาย มีต้นว่าเคราะห์ปี๋เคราะห์เดือน เคราะห์วันเคราะห์ยาม หื้ออยู่มีใจ๋ อยู่ก็หื้อมีใจ๋ ไปก็หื้อมีโจค มีลาภะสักก๋าน ผาบแป๊เสียยังข้าศึกศัตรู ได้ก๊ำจูยังวรพุทธศาสนา ก๋านกุ่งรุ่งเรืองเสี้ยงจิรกาล ยืนยาวไป ได้ยุตั้งกระตำบุญหื้อตาน รักษาศีล เมตตาภาวนาไปจะใจ้ หื้อปันได้รอดจุจอดยังอมตะมหาเนรปานอันจักมา ในอนาคตกาลไปหน้านั้นจุ่งจักมี จัตตาโรธัมมา อันว่าธรรมตังสี่ คืออายุ วรรณะ สุขะ พละ จุ่งหื้อเป๋นฉัตรแก้วขี้มุงหัว สัพพีติโย จุ่งหื้อเป๋นฮาวขัวงามอันผิวผ่อง สมิจันตุ หื้อเป๋นตี้หน่องก็ยัน สัพพะโรโค เปียธิจุอันหลายสิ่ง หื้อได้ม้วยมิ่งกาไกล มโนภาวะ จุ่งหื้ออยู่จ๋ำเริญใจ๋ไปจุค่ำเจ๊า วิวัตวันตรายโย จุ่งหื้อมีแต่ต้านเจ้าตังหลายแต่ดีหลี อายุวัฒโก จุ่งหื้อมีอายุได้ยืนยาว 120 ขวบเข้า สุขัง พลัง จุ่งหื้อสุขเตี้ยงเต๊า ตีฆา หื้อมีอายุวรรณะเปียบดังเมืองสวรรค์ ตานะ ศีละ หื้ออยู่เป๋นนิจจังมั่นเตี้ยง วุฑฒาปจายิโน บ่หื้อความเหงี่ยงฉิบหาย จัตตาโรธัมมา อันผายโผด หื้อมีอายุสโลดยืนยาวต๋ามดั่งกำมะกำผาถนา อันได้ผาถนาไว้จุเยี่ยงจุประก๋านนั้น จุ่งจักมี อิมินา ทุปะบุปผาราจะ สุกันโทตกะ โจ สุกันโทตกะตะ ปัณณสกัจจะ กาลวะตานิ ยาวะนิปานัง ปะระมัง สุขัง ก็ขอหื้อญาติโยมศรัทธาสาธุชนทุกท่าน ได้อยู่เย็นเป๋นสุข ในวันนี้เป๋นวันศีล วันธรรม วันธรรมสวนะ ในนามของวัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ก็ได้นำเอาราชธรรมเตสนา สาลากริวิจสูตร ฉบับแบบโบราณพิสดารโวหาร ได้มาเตสนา อาปันฝากปี้น้องต้านผู้ฟังหื้อเป๋นสิริมังคละ ต๋ามอานิสงส์อันได้ปู๋จา หื้อได้ก๋านกุ่งรุ่งเรือง ก็หายอุปัทวะกังวลอันตรายต่างๆ มีอายุตีฆาเตี้ยงมั่นยืนยาวเหมือนดั่งมหานันทเถรเจ้า ตี้ได้กล่าวไว้ในราชธรรมเตสนาสาลากริวิจสูตร ในวันธรรมสวนะ วันศีลวันพระ ในตีฆากาละวันนี้ ขอหื้อต้านผู้ฟังตังหลาย อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า หื้อได้มีตีฆาอายุมั่นยืนยาว ได้กิ๋นได้ตานได้ก๊ำจูวรพุทธศาสนาไปใจ้ๆ สุขจื้นจุ่มเนื้อเย็นใจ๋ เหมือนดั่งน้ำแม่ตังห้า อันไหลมาเลาะลอมปี้น้องหื้อจื้นหื้อบาน หายโรคาพยาธิ ได้มีวรรณะรังสี เป๋นตี้ปิยาแก่คนและเตวดาตังหลาย วันนี้ขอหื้อทุกท่าน ได้ทำบุญวันพระวันศีล วันธรรมสวนะ จุ่งได้บุญกุศลกั๋นถ้วนหน้า ขออานุภาพแห่งพระพุทธ พระธรรม พระสงฆ์ บารมีแห่งพระบรมธาตุเจ้าดอยสุเตพ ครูบาเจ้าศรีวิชัย คุณป้อคุณแม่ ครูบาอาจ๋ารย์ ผู้มีพระคุณปกปักรักษา อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง